ข่าวด่วนข่าวดี น้องอ๊ะอายถืกเซอร์ไพรส์ มื้อนี้อยู่ทางหลังเวที เป็นไผเป็นผู้ซื้อของมาให้ ไปฟังกันเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว ห่างหายกันไปหมดมื้อหมดคืน มื้อนี้ตั้งแต่เช้าฮอดดึก หาก็จะมีโอกาสได้มาเฮ็ดคลิปให้พ่อแม่ประชาชน ให้พ่อแม่ FC ทั้งฝั่งไทยและฝั่งลาวได้รับชมรับทราบกัน เพราะว่าเจเบาลาวติดภารกิจแหน่จักหน่อยหนึ่ง มื้อนี้เนาะมีเวียกอยู่ทางบ้านทางเฮือน และตกตอนแลงๆ มาก็ออกจากบ้านจากเฮือนไปหาอยู่หากิน หาก็จะกลับคืนเข้ามาแล้วก็ไปเห็นคลิปคลิปหนึ่ง ซึ่งเป็นคลิปสั้นๆ ท่านผู้ชม เริ่มจากนี้ต่อไป เจเบาลาวอาจจะได้เฮ็ดข่าวเกี่ยวกับศิลปินคนอื่นอยู่ในวงเสียงวิหคก็เป็นได้ เพราะที่ผ่านมาเจเบาลาวบ่เคยฮู้ศิลปินคนอื่นนอกจากบอสนก บอสนุ น้องอ๊ะอาย แล้วก็อีกผู้หนึ่งชื่อแพรว ว่าชื่อหยังเกาะ แพรวธิดา ฮู้แต่ส่ำนี่แหละ คนอื่นบ่ฮู้ แต่ว่ามื้อนี้ฮู้แล้วอีกคนหนึ่ง ท่านผู้ชม ชื่อว่าพระเอกไซมอน ถ้ากรณีว่าพระเอกไซมอนบ่เฮ็ดดีกับน้องอ๊ะอาย บ่ซื้อข้าวซื้อของ แล้วเอามามอบให้น้องอ๊ะอาย แล้วถ่ายคลิปเอามาลง ถ้า FC แฟนคลับน้องอ๊ะอายบ่แชร์คลิปเหล่านั้นเข้ามากลุ่มบ้านฮัก เจเบาลาวก็คงจะบ่ฮู้จักศิลปินคนอื่นอยู่ในวงเสียงวิหคเลยนอกจากน้องอ๊ะอาย แต่มื้อนี้ด้วยความฮักความแพงของพระเอกไซมอนเนาะ ที่เคย เขาเอิ้นว่าเคยสัญญาไว้ให้กับน้องอ๊ะอาย น้องอ๊ะอายเคยขอเอาไว้ ซึ่งเป็นของขวัญ สิ่งที่น้องอ๊ะอายอยากได้ เขาก็เลยว่าด้วยความฮักความแพงศิลปินตัวน้อย ตัดสินใจซื้อมาให้น้องอ๊ะอายเป็นที่เรียบร้อยแล้ว ซึ่งจะเป็นสิ่งของอีหยัง อีกจักหน่อยหนึ่งจะให้ทุกคนไปเบิ่งคลิปนั้น ท่านผู้ชมเนาะ เป็นเพราะอีหยังบ่ฮู้ หรือว่าเป็นเพราะทุกคนอยู่ในวงเสียงวิหคนะ เวลาน้องอ๊ะอายมาแล้วมีการถ่ายคลิป มีการสร้างคอนเทนต์เกี่ยวกับตัวน้องอ๊ะอาย แล้วก็เฮ็ดยอดวิวเขาไหล แล้วก็เฮ็ดยอดวิวของเขานั่นเพิ่ม มีผู้ติดตามเพิ่ม อันนี้มันเป็นผลพลอยได้จากการมีน้องอ๊ะอายเข้ามาอยู่เสียงวิหค ทุกคนถ่ายคลิป ถ่ายแล้วยอดวิวขึ้น ยอดวิวขึ้น มันก็หมายถึงต้องได้เงินขึ้น เงินก็หลายขึ้นกว่าเก่า จากแต่กี้นี่ยอดวิวบ่ค่อยขึ้น คนบ่ค่อยเบิ่งหลาย ผู้ติดตามบ่ค่อยมี พอมีน้องอ๊ะอายเข้ามา มันก็เลยเฮ็ดให้ทุกสิ่งทุกอย่างอยู่ในโลกโซเชียล อยู่ในองค์กรของเสียงวิหค มันพลิกผันเปลี่ยนจากหน้ามือเป็นหลังมือ ท่านผู้ชม มันก็เลยเฮ็ดให้บรรดาศิลปินเหล่านั้น ในเมื่อเงิน YouTube ออก อาจจะบ่หลวงบ่หลาย ท่านผู้ชม อาจจะเล็กๆ น้อยๆ พอซื้อข้าวซื้อน้ำ พอเสียค่าน้ำค่าไฟ พอเป็นค่าน้ำมุกน้ำมัน แล้วเขาก็จะแบ่งส่วนหนึ่งมาซื้อของขวัญให้น้องอ๊ะอาย บ่ว่าจะเป็นเสื้อผ้าหน้าผม เดือนใดได้หลายก็เป็นเสื้อ เดือนใดได้น้อยก็รองเท้า ดังเช่นครั้งนี้ก็เป็นรองเท้าหรือว่าเกิบนั่นเอง ท่านผู้ชมเนาะ ซึ่งพระเอกไซมอนเพิ่นเคยสัญญาเอาไว้ และเพิ่นก็ได้เฮ็ดตามคำสัญญาที่เพิ่นไว้ให้กับน้องอ๊ะอาย น้องอ๊ะอายก็บ่ฮู้อีโหน่อีเหน่หยังแหละ แล่นไปแล่นมา ย่างไปย่างมา ย่างกายเต็นท์นี่ พระเอกไซมอนก็เลยเอิ้นใส่ อ๊ะอายมานี่ มีของจะให้ น้องอ๊ะอายก็ย่างเข้ามา มาเห็น โอ้ย ดีอกดีใจว่าซั่น ให้ทุกคนไปเบิ่งคลิปสดๆ ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป เกิดมาทำ อะไรเหรอคะ อันถ้าก็ อายมานี่ มีอะไรให้ พี่มีอะไรให้ เกิดมาทำ อะไรเหรอคะ ขอบคุณค่ะ อยู่นอก อะไร อะไรวะนี่ กินท่าโลด ของแม่ล่ะ มีอีกคู่หนึ่งมาที่หลังนะ ครับผม ขอบคุณครับ ขอบคุณครับเสือเว้ย ขอบคุณครับพี่มัน เกือบอะไรอ่ะ สวยมาก โอ้ เกือบนางงาม นั่งกินข้าวแล้วเสียคลิป 7 นิ้ว ฮะ 7 นิ้ว นี่จะถูกเข้าย่าแล้วเจอเลย เอื้อยน้อยว่าจังได๋ โอ้ สิย่าง คนสิทา คนสิย่างเด้เนาะ นอนห้องนี้ ต้องไปรอเบิ่งทาคนย่างเด้อล่ะที่ ปกติใส่กี่นิ้ว ปกติใส่แค่ 6 5 5 6 นิ้วครับ ซ้อมไปแต่พี่ล่ะ แล้วก็สิพาไปประกวดนางงาม ขอบคุณนะคะพี่ม่อน ค่ะ รองเท้านางงาม ขอบคุณนะคะ ทุกคนเห็นแล้วหรือยัง เห็นแล้วหรือยังว่าน้องอ๊ะอายดีอกดีใจขนาดใด คือน้องดีใจแฮง คือสิ่งที่น้องอยากได้ สิ่งที่น้องเคยเว้าเอาไว้ แล้วพระเอกไซมอนเคยฮับปาก ลาวก็บ่คิดบ่ฝันว่าจะได้มื้อนี้ ในที่สุดก็ได้ไปแล้วคู่แรก พระเอกไซมอนยังเว้าอยู่ในคลิปว่ายังมีอีก ยังจะมาอีกคู่หนึ่ง ว่าซั่น ถ้าพระเอกไซมอนใจดีขนาดนี้ เจบ่าวลาวก็ขอเป็นกำลังอกกำลังใจให้ เป็นกำลังแรงใจให้อีกคนหนึ่ง ขอให้ช่องเจ้าดังๆ ปังๆ ขอให้ยอดวิวเพิ่มขึ้น ขอให้มีผู้ติดตามเพิ่มขึ้น และในหน้าที่การงานก็ขอให้โด่งให้ดังในการร้องการรำเด้อ ผู้ที่เฮ็ดดีกับน้องอ๊ะอายเนาะ หลังจากเห็นคลิปนี้ถูกแชร์เข้ามาในกลุ่มบ้านฮักของน้องอ๊ะอาย บรรดา FC แฟนคลับก็ฮือฮาพากันเข้าไปถล่มคอมเมนต์บ่แม่นน้อยๆ เดี๋ยวข้อยจะเข้าไปอ่านว่า FC แฟนคลับเขาเจ้าพากันไปคอมเมนต์แนวใด ไปฟังกันเลย ขอให้พี่ไซมอนดังๆ ปังๆ เฮงๆ รวยๆ นะคะ ที่ซัพพอร์ตอีหล่าน้อยอ๊ะอาย ว่าซั่นเด้ ผู้ต่อมา อ้ายไซมอนน่าฮักจังเลย ว่าซั่นเด้ พี่ไซมอนน่ารักกับน้องสาวมากครับ พี่ไซมอนน่าฮักจัง ว่าซั่น พี่ไซมอนน่ารักมาก โอ้ ส่วนใหญ่ก็ว่าแต่จั่งซั่นแหละท่านผู้ชม เลื่อนมาตื่ม พี่ไซมอนน่ารักจังเลยค่ะ ว่าซั่น โอ้ย มีแต่ว่าน่าฮัก ส่งใจ ส่งมินิฮาร์ท ส่งเป็นสัญลักษณ์เข้าไปให้ไซมอน โอ้ ปัจจุบันนี้คือไซมอนฮับ เขาเอิ้นว่า อยู่ในอ้อมอกอ้อมใจของ FC แฟนคลับของน้องอ๊ะอายเป็นที่เรียบร้อยแล้ว ปัจจุบันนี้เป็นส่วนหนึ่งอยู่ในดวงใจของน้องอ๊ะอายแล้ว เขานอกจากเขาฮักน้องอ๊ะอาย เขาจะเทใจไปให้ไซมอนไปเกือบว่า 99 เปอร์เซ็นต์ แล้วเจ้าจะได้ผู้ติดตามเพิ่ม และเจบ่าวลาวขอสัญญาว่าจะติดตามพระเอกไซมอน ถ้ากรณีเป็นตาเฮ็ดคลิปเฮ็ดข่าว เจบ่าวลาวก็จะไปเฮ็ดคลิปเฮ็ดข่าวในช่วงต่อไป ท่านผู้ชมเนาะ คลิปนี้ก็เอาเรื่องราวเดิกๆ ดื่นๆ มาฝากมาต้อน ก็คิดว่าช่วงนี้น้องอ๊ะอายคงจะขึ้นคอนเสิร์ต คงจะฮ้องรำทำเพลง ขับกล่อมให้บรรดา FC แฟนคลับที่เข้ามาอยู่ในหน้างาน แล้วอีกส่วนหนึ่งซื้อบัตรเข้าไปอยู่ เข้าไปเบิ่งในกลุ่มปิดเนาะท่านผู้ชมเนาะ ก็ขอให้ทุกคนชมด้วยความม่วนความซื่น และก็ผู้ใดเห็นคลิปนี้เด้งขึ้นมาก็ขอความกรุณาเข้ามากดไลค์กดแชร์ เข้ามาเบิ่งแหน่ว่าข่าวๆ เกี่ยวกับอีหยัง เจบ่าวลาวจึงเฮ็ดข่าวเดิกแท้เนาะท่านผู้ชมเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็ขอความกรุณาส่งมาใต้คอมเมนต์ มาแลกเปลี่ยนบทเรียนนำเจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี